మేము ఇలాగే అంకాపల్లి వెళ్ళాం. చాలా రోజులు అయిందని బయటికి వెళ్ళి నైట్ పూట ఇలాగా సరదాగా అంకాపల్లి అంటే రౌండ్ వేసి వచ్చి టిఫిన్ షాప్ కనబడితే టిఫిన్ షాప్ దగ్గరికి వెళ్ళాం తిందామని. చపాతీ ఉందంటే చపాతీ చెప్పుకున్నాం. ఇలా చపాతీ వచ్చింది. చపాతీ టేస్ట్ చేసాం. అంతేం బాగాలేక చపాతీ గట్టిగా ఉంది. ఇంకా ఇలా తినేసి ఇలా వస్తాం. కానీ రూపాయలు చపాతీ వేస్ట్. గట్టిగా ఉండక చపాతీ అయితే ఇలా కొంచెం దూరం వెళ్తే మళ్ళీ ఇంకో షాప్ కనబడింది. మా ఊరు ఇక్కడ బాగుంటుందంటే ఇక్కడ తీసుకున్నాం చపాతీ. ఇక్కడైతే మన ముందు చేస్తున్నారు చపాతీ. ఇలా స్టేజ్ చూసి చపాతీ విత్ కర్రీ చంపిస్తున్నారు. ఇక్కడైతే పల్లె తిన్నాను బాగుంటుంది కొంచెం అక్కడికంటే బెటర్. ఇక్కడైతే చపాతీ 45 రూపాయలు. ఇలా లాస్ట్లో వెళ్ళి ముందు అయితే జ్యూస్ వేసి ఇలా జ్యూస్ వేసి అయితే బయలుదేరిపోయాం మళ్ళీ ఇంటికి. నెక్స్ట్ వీడియోకి వెళ్దాం.